আমার আল্লায় জানাইতরা, বন্দা জানা রাখ, সকালবেলা পূর্ব দিকে সূর্য তুলবো আমি, বেটিন্তে রইদ দেখিয়া ধান রইদত ফালাইবা, খালি ফালাইয়া ঘরো গিয়া ভাত কামড় মুখো দিবা, আমি গুড়গুড়াইয়া মেঘর ডাক দেমাইমু, يكاد البرق يخطف أبصارهم كلما أضاء لهم مشوا فيه। আসমানো বিজলি দেওয়াইমু, তরক দেওয়াইমু, দেবাইন নি না না আল্লায়? ধান ফালাইয়া ঘরো গিয়া বেটিয়ে ভাতর কামড় মুখো দিছে, দিতে সময় গড়গড়াইয়া আসমানো ডাকের বেটিয়ে করি, "ও আল্লাহ, ফুয়াতি হুরুতাগু কান্দাইয়া থইয়া গিয়া ধানগুন ফালাইলাম রইদ দেখিয়া, আইয়া ভাতর কামড়টা খাইতাম পারিয়ার না, মেঘ লইয়া আরায় রে বা আল্লাহ।" আল্লায় কইতরা, জানা রাখ মহিলা, তুই জানা রাখ, সকালে সূর্য দেখিয়া মনো করছত নি সারাদিন রইদ দেবাইমু, ইটা আমি আমার আল্লাহর আল্লাহই না দেখ, ঘরো আইতে না আইতে মেঘর ফুটা। আবার ও কষ্ট করিয়া ধান অগুন তুলিয়া উসরা তুলিয়া থইছে, বারইয়া গিয়া আবার দেখে পশ্চিম দিকে রইদ উঠি গেছে গিয়া করি, হায় রে হায়, বেকার ধানগুন তুললাম। অয় নি না না অয় যায়? সকালে ধান দেখিয়া, রইদ দেখিয়া ফালাইলি, দুপুরে আপনার গড়গড়াইয়া মেঘ, তুলার বাদে উঠিয়া চায় আবার রইদ উঠি গেছে গিয়া। ও আমার আল্লায় কইতরা, كل يوم هو في شأن। কাইল রাইতকুর মেঘ দেখিয়া যুবক অকলে কইছইন, মনো কয় বিয়ানে প্যান্ডেলো আটু পানি অইবো, অলা নি না না? বিয়ানকুর মেঘে মনো কয় হুজুর অকলরে ফোন করি না করি দিতাম, অলা নি না না? আমরাও বার চাইয়ার কই দিতাম, মেঘর কারণে ওয়াজ ক্যান্সেল, আমরাও এক বাজু লই নিতাম, অলা নি না না? এর বাদে দেখা গেল না, বিয়ানে আল্লায় রইদ তুললা, এখন এমন মৃদু মৃদু বাতাস দিতরা, এমন সুন্দর দিন দিলা। আইজকুর দিনকুর থুড়া কথা আমি কইয়া যাই। আইতে সময় আমার ফরহাদে গাড়ি তনে কর, আইজ যেলা দুনিয়ার বেটিন্তে পর্দা করি চলতরা, ইলা যুদি দুনিয়াত পর্দা অইযিত, তে আর দুনিয়াত পর্দার ওয়াজ লাগলো না অনে। আমি তারে কইলাম, "রে বউ, ইতা ইলা নায়, আইজ মেঘলা দিন, দিনকু যেলা ঠান্ডা, রাইত অলা ঠান্ডা, ইতা খালি শীতর লগে পর্দা দিতরা।" অলা নি না না? আইজকু কেউ 12টার সময় চাদর উড়িয়া আটিলিনি অনে, তাই ঠান্ডা লাগি যাইবো, অখানদি মুখ ঘুরিয়া আটিরি, খালি রইদ তুলউক না, চাদর ইটা মারি থইয়া তাই নাক মুখ লেভেল করি চললি না নি? তো আমি কইলাম, "ইতা শীতর পর্দা কর না, এর লাগি আপনারে যুক্তিবাদী কই।" তো আমার দুস্ত অকল আর বুজুর্গ অকল, আমার কওয়ার উদ্দেশ্য অইলো গিয়া, আমার আল্লায় জানাইতরা, সকালে সূর্য তুলাই, দুপুরে আমি আবার মেঘ দেওয়াই, সকালে সূর্য দেওয়াই, দুপুরে মেঘ দেওয়াই, বিকালে ঝড় বৃষ্টি তুফান দিয়া টিনর টুল্লি নিয়া সড়কর খাইত ফালানি লইলি না না? অউ এনর নাম অইলো আল্লাহ। আল্লাহর সবটা আল্লাহ, এর উপরে তুমি বিশ্বাস করতায় মুসলমান। অউ মাত্র 15 দিন আগর কথা আমি কইয়া যাই, অনো এক জাগার নাম অইলো উজানডির পুবে, ই জাগার নাম অইলো বটটিলা। আমি যখন ওয়াজ করি আইয়া রাইত হামাইলাম ওদিকে শরীফনগরর রাস্তা বায়, আইয়ার লেখই কিছু সংক্ষেপে ওয়াজ করি যাইমুগি, ইবায় ঘুরিয়া যাবা অনে থুড়া পানি বায় যাইমুগি জুতা খুয়াইয়া। দেখলাম আইয়া তারা বাঁশ দি ব্রিজ এগু দিয়া থইছইন, ব্রিজ পার অইয়া আইলাম। আওয়ার বাদে দেখলাম আমারে একজনে কইলো, "হুজুর, থুড়া তলেদি চাইয়া দেখউক্কা।" বলে, "কিতা?" বলে, "ইতা ফরাস আর আলু পচিয়া যার গিয়া হুকাইয়া।" বলে, "কিতা?" বলে, "কয়েকদিন আগে অউ পরিমাণ হিল দিছে ইবাজু বায়, যে হিলর কারণে কিতা অইছে, যে হিলর কারণে কিতা অইছে, সমস্ত কিতা অইছে, আলু পচাইয়া, সমস্ত সবজি পচাইয়া সারা সনে ছাতু অইছে নি না না? অইছে নি না না কয়দিন আগে হিল?" আমরার রাতাবাড়ি বায় ইলা দিলো না, কারণটা কিতা? বলে, আল্লায় আকবরপুরেদি মেঘ দিলে করিমগঞ্জদি মেঘ দেইন না, ফকির বাজারেদি মেঘ দিলে আকবরপুরেদি তুমার হিল দেবাইন, ইলা অয় নি না না? ফকির বাজার মেঘ পাইয়া আইছো আকবরপুর আইয়া করা, ই বাজুর সড়ক হুকনা কেনে? বলে, ই আল্লায় এক দুনিয়ার মাঝে এক বায় মেঘ দেবাইন, আরক বায় আপনার হুকনা রাখইন, আরক বায় রইদ দেবাইন। আখতা কুনুদিন দিনো দেখিও, কুনু বন্দরি চাওয়ার বাদে দেখবায় কতখানু সেবা উড়া অইন না না, কতখান বন্দর মাঝখানে সেবা উড়ার, কতখান রইদ। এক সূর্যর মাঝে আল্লায় এক বাজু সেবা উড়া বানাইলা, এক বাজু আপনার রইদ দিতরা। বলে, এনর নাম অইলো আল্লাহ। মুসলমান জানা রাখিও আমার ভাইয়াইন অকল, আল্লায় আপনারে আমারে ই জমিনো পাঠাইছইন, ই জমিনো আমরা চিরস্থায়ী রওয়ার লগে না, চিরস্থায়ী রওয়ার লগে না। ই জমিন তনে আমরা একদিন কিতা করমু? আমরা যাইমু গিয়া, ইখানে আমরা 100% আছইন না? আমি অউ জাগাত আইয়া হুনলাম, আমার এক ভাই আছলা, বিলাল ভাই কইয়া, চিনইন নি আপনারা? হ্যাঁ, খাবা থুয়ার বাদে আমারে কইলা, "হুজুর, এইন মারা গেছইন, এইন মরবার মানুষ আছলা নি?" কইন যাইন, যে উচা মুটা বড় অলাইন না, না? আল্লায় মরতে সময় বুড়া চাইন না, জুয়ান চাইন না, হুরুতা চাইন না। আল্লায় দুনিয়াত দিতে সময় সিরিয়ালে দেইন, দুনিয়া তনে নিতে আল্লায় আনসিরিয়ালে লইয়া যাইন। দুনিয়াত দিতে আমারে দেইন, আমার আগে আমার বাপরে দেইন, আমার বাপর আগে আমার দাদা, আমার দাদার আগে আমার ফইরদাদা, আমার ফইরদাদার আগে লাক্কর দাদা, লাক্কর দাদার আগে মক্কর দাদা, মক্কর দাদার আগে চক্কর দাদা। অলা নি না না? এই দুনিয়া তনে নিতে সময় দেখবা আমি রইলাম, আমার ফুয়া লইয়া গেলা গিয়া। 80 বছরর বাবা ডায়াবেটিসে ঘরো গড়াগড়ি বাইতরা, 30 বছরর করিমউদ্দিন বেঙ্গালুর তনে বাক্সত ভরিয়া আনতরা নি না না? ও বন্দা অকল, জানা রাখো রে, ই জমিনো রইবার জাগা নাই, খাইবার জাগা নাই, উড়িবার জাগা নাই, আরামর জাগা নাই। ই জমিনো আল্লায় দিছে একমাত্র আল্লারে খুশ আর রাজি করি আমার বন্দা আইতো, তার লগে আমি স্পেশাল একটা জন্নত রাখছি, যে জন্নতো আইলে দুনিয়া এবং আখেরাতর সারা আয়েশ আরাম পাওয়া যাইবো। সুবহানাল্লাহ।